สวัสดีเจ้า วันนี้ปาเปื้อนๆ มาดูฝายหนองหล่าย จาวบ้านเปิ้นก่ำลังจ้วยกั๋นนะเจ้าเนาะ จ้วยกั๋นเอาผักตบชวาออก น้ำแห้งๆ เจ้า ผักตบไหลมานักเจ้า ไหลมานักขนาด ถ้าฝนตกเมื่อใดก็เป๋นจาอี้เจ้า ผักตบก็มาเจ้า ไหลมาตวยน้ำ ขออนุญาตถ่ายนะเจ้า วันนี้มาอู้กำเมืองเจ้า จาวบ้านเปิ้นทำความดีเนาะเจ้า จะถ่ายไว้เป๋นตี้ระลึกเจ้า เอาไว้ผ่อเนาะเจ้าเนาะ เป๋นตั๋วอย่างตี้ดีของลูกของหลานเจ้า จาวบ้านตางชนบทนี่ส่วนใหญ่ก็ฮู้จักกั๋นหมดเจ้า ฮู้จักกั๋นหมดหมู่บ้านนะเจ้าเนาะ แล้วก็มีน้ำใจ๋เอื้อเฟื้อต่อกั๋น จ้วยเหลือกั๋นเจ้า ขออนุญาตถ่ายเจ้าเน่อ อยู่แบบปี้แบบน้องเจ้า อบอุ่นนะเจ้า อยู่แบบนี้เจ้า จาวบ้านจ้วยกั๋นเปิดประตู๋น้ำตี้ฝายหนองหล่ายเจ้า จาวบ้านกู้คนก็สนิทกั๋น บ่ห่างเหินกั๋นเจ้า มีน้ำใจ๋ตี้งดงามเจ้า ถ่ายโชว์อันนี้เลยบ่ แต่วันนี้อย่ามาหนาฝน โชว์ใบหน้าอยู่บ่ ฮะ ถ่ายโชว์ใบหน้ากั๋นบ่ ถ่ายได้ก่อ ถ่ายได้ก็อย่ามาได้ ฮะ ไปอยู่ตรงคุณ ไปก๋ำไม้มันไป ก๋ำไม้อะ ฮะ เอ๊ะ จาวบ้านจ้วยกั๋นเนาะเจ้าเนาะ หล่อขนาด เออ ดี นำโดย สท.บุญเรืองเจ้า สท.บุญเรือง และจาวบ้านหนองหล่ายกู้คนเจ้า อันนี้สาวขวัญเจ้า สาวขวัญก็มาจ้วยเจ้า สาวสวย นี่ สท.เจ้า สท.บุญเรืองเจ้า ระวังนะ เรือง ขออนุญาตถ่ายตวยเนาะเจ้า กั๋วน้ำท่วมเจ้า ก็เลยต้องมาเปิดประตู๋น้ำกู้ประตู๋เจ้า มีหกประตู๋เจ้า น้ำมานักขนาดเจ้าวันนี้